แม่หลวง ว่าใดเจ้า อะหยังน่ะ หยังหม้อ อะหยังน่ะ ของกิ๋นแน่นอน ถ้าแม่หลวงตี้ไหนบ่มีหยังเนี่ย นอกจากของกิ๋นนี่ เอฟซีชลบุรี พี่หนึ่งนะ พี่หนึ่ง คุณซันนะ เป๋นเอฟซีอยู่จังหวัดชลบุรี เปิ้นสั่งเค้ก อะหยัง ของมันลำบายมนุษย์แม่นี่นะ เป๋นเค้ก เค้กอะหยังอะ เป๋นเค้กอะหยังเนี่ย เค้กหม้อแกงเผือก นี่ ไหนเต๊ะลอ เต๊ะลอ สั่งแล้วก็ส่งมาหื้อ ฝากหื้อแม่หลวงนะ แม่หลวงจะพา โอ้ แล้วก็จิ้ม โอ้ย หอมเน่อ หอม หอมขนมหม้อแกง หม้อแกงเผือกเนี่ย นี่ ขอบคุณเอฟซีนะเจ้า กั๋วแม่หลวงผอมเนาะ เอฟซีนี่กั๋วแม่หลวงผอม กั๋วแม่หลวงบ่มีความสุข เออ แม่หลวงกิ๋นแล้วมีความสุข มันก็หันแม่หลวงกิ๋นหั้นกิ๋นนี่แล้วมีความสุข ขอบคุณจ๊ะนักเจ้า เนี่ย จะมากิ๋นหื้อผ่อเลย เปื้อจะได้หันว่าเฮากิ๋น นี่ โอ้ เนื้อมันน่ะเนาะ นี่ มันเป๋นอัน ตังบนมันเป๋นขนมหม้อแกงนะ ตังลุ่มมันเป๋นเค้กเผือก อื้อหือ เนาะ ลำก็หอมขนาด หอมซอสๆ ขนาดเดี๋ยวนี้ นี่ โอ้ ตังในเป๋นสีม่วง เอ๊ะ นี่ แป๊บนึ่งเน่อ เออ ตาลาน อ้าว ของกิ๋นลำ เต้าหู้ข้าวเจ้าเนี่ย น่าจะเสี้ยงกว่านี้ กิ๋นคนเดียวหมดเลยนะเนาะ จะหื้อทีมงานจ้วยกั๋นกิ๋นนะครับ เปิ้นฝากหื้อทีมงานเนี่ย โอ้ สีสวย เป๋นชั้น เป๋นชั้นสวยเนี่ย แปลกดี ขอบคุณเอฟซีพี่หนึ่ง อ้ายซันเนาะ จากชลบุรีนะเจ้า คนอยู่ชลบุรี สั่งเค้กละปูน คือข้าเจ้ามาอยู่เจียงใหม่กิ๋น พอแล้ว ถ้าบ่ฮักนะ เปิ้นบ่เยียะขนาดนี้หรอก ก็เปิ้นลงทุนเยียะเฮาขนาดนี้ ขอบคุณตี้มีมิตรไมตรีหื้อกั๋นนะเจ้า ขอบคุณแม่หลวงมีก๋ำลังใจ๋จ๊าดนัก ขอบคุณจ๊าดนักนะเจ้า